ก็เป็นวิธีที่ทุกคนเฮ็ดได้ตลอดกาลทุกเมื่อ เป็นอกาลิโก บ่ต้องไปเลือกกาลเวลา บ่ต้องไปเลือกยามแหม 2 ทุ่มจั่งเฮ็ดสู 3 ทุ่มมาเฮ็ดสูบ่ ที่จริงก็แค่มีความคิดนึกเข้ามาหาลมซะก่อนนิดหนึ่งเด้ล่ะ เนี่ย ได้ตลอดกาลทุกเมื่อ บ่ได้เลือกลักษณะท่าทางพร้อม บ่ได้เกี่ยวกับหลับตาหรือบ่หลับตา อยู่กับลมนั่นแหละ อยู่ไปอยู่มามันก็ละเอาเองดอก สัญญานะ เพราะว่าเฮาบ่นำสิ่งต่างๆ ที่ตา หู จมูก ลิ้น กาย รูป รส กลิ่น เสียง เข้ามาคิด ถ้ามันบ่คิดแล้ว พอใจกับบ่พอใจมันก็เกิดบ่ได้ ผิดหรือถูกมันก็เกิดบ่ได้ บุญหรือบาปมันก็เกิดบ่ได้ สวยหรือขี้เหร่มันก็เกิดบ่ได้ ผิดหรือถูกมันก็เกิดบ่ได้ แน่ นั่นแล้ว เกิดบ่ได้ ที่มันเกิดได้เพราะว่าเฮาคิด แล้วเฮาก็เลยไปยืนยันตัดสิน เห็นบ่นี่ เอาหยังมาตัดสิน ถ้าบ่เอาของเก่า สัญญาอารมณ์ของตัวเองมาตัดสิน แม่นบ่ซั่น ก็เอาตัวนั้นแหละมาตัดสิน จากสิ่งที่เคยได้ยินได้ฟังได้รู้ได้เห็นได้กระทบได้สัมผัสและได้รู้สึกมา ทิฏฐุปาทาน หมายถึงมีความคิดเห็นแล้ว ความคิดเห็นนี่ย่อมมีเครื่องเปรียบเทียบ เปรียบเทียบเพราะสิ่งที่เคยได้ยินได้รู้ได้ฟังได้เคยกระทำมา เห็นบ่นี่ กามุปาทาน พอใจและไม่พอใจ มันมีอยู่แล้วนี่ นั่นแหละคืออัตตวาทุปาทาน นั่นแหละคือความเป็นตัวเป็นตน สร้างตัวตนขึ้นมาแล้ว นั่น อารมณ์ความรู้สึกนั่นแหละ อัตตวาทุปาทาน คือความรู้สึกในความพอใจกับไม่พอใจนี่เอง นั่นแหละ เฮ็ดจั่งใดเฮาสิหยุดคิดได้ แน่ ก็ทิฏฐุปาทานขึ้นมา เฮ็ดจั่งใดเฮาสิหยุดคิดได้ เพราะความคิดมันชินเด้ มันก็ได้เห็นปั๊บมันคิดเรื่องนั้นเรื่องนี้ขึ้นมาโลด คนประกอบกันโลด คือเขาเว้าเรื่องราวต่างๆ คือว่าเฮาก็บ่ฮู้จักเขา คนผู้นั้น แต่ว่ามีผู้หนึ่งมาเว้าให้เฮาฟัง คือเว้าพื้นแหม นินทาผู้อื่นแหม เขามานินทาคนผู้ใดผู้หนึ่งให้เฮาฟัง เฮาฟังไปแล้วก็คิดไปนำเด้ คิดไปนำ อุ้ย จั่งซั้นบ่ถืกเด้นั่น นั่น เห็นบ่ล่ะ จั่งซั้นแหล้ว โอ้ย บ่ถืก บ่ถืก บ่แม่น บ่ถืกเลย เจ้าคือบ่เฮ็ดแนวนั้น เจ้าคือเฮ็ดแนวนี้ นั่น เกิดเบิดพวกนี้ เห็นบ่ซั่น นั่นแหล้ว แต่ถ้าเขามาเว้านินทาผู้นั้นผู้นี้ให้เฮาฟัง เฮาบ่นำเขามาคิด ก็ฮู้เด้มันเว้านินทาไผก็ดี ก็แล้วไป นี่ เฮาบ่ได้สั่งสมอารมณ์นั้นเลย มันก็ละของมันเองนะมัน ว่าซั่นคือว่า เมื่อไหร่ที่เธอเห็นก็สักแต่ว่า นี่ สักแต่ว่าเห็น บุคคลสัตว์สิ่งของ เมื่อไหร่ที่เธอได้ยินก็สักแต่ว่าได้ยิน เสียงบุคคลสัตว์สิ่งของ เมื่อไหร่ที่เธอได้กลิ่นก็สักแต่ว่ากลิ่น จากมันกลิ่นอาจจะหอมจากสัตว์สิ่งของก็คือเหมือนเดิมนั่นแหละ เหมือนหอมดอกไม้นั่นแหละ นั่นแหละ ตาหูจมูกลิ้น เมื่อไหร่ที่เธอได้ลิ้มรส ก็สักแต่ว่าเป็นรส เผ็ดเค็มแต่ว่าบ่ปรุงแต่งต่อนี่แหม มันฮู้จักอยู่เด้ล่ะ เผ็ดเค็มอยู่แต่ว่าบ่ปรุงแต่งต่อนี่ จั่งซั้นดอก เมื่อไหร่ที่เธอกระทบ รู้สึกทางกาย ก็สักแต่ว่ารู้สึกทางกาย แต่จิตไม่คิดไม่นึก จบละ เห็นไหม เมื่อไหร่ก็สักแต่ว่า อะไรจั่งว่าพวกเฮาอย่าพากันประมาทหลาย อย่าเพลิดเพลินไปกับความคิดนึกปรุงแต่งหลายนะ